हाई एवरीवन, वेलकम बैक टू सुमो वंडर्स। अंदर एला बहुनारा? वीडियो नीन अमेजा तेप्चा ब्यूटिफुल कुर्ता सैट्स अलाने कोई ज्युवेलरी ऐटम्स अभी चूप्चोना इवन क्वालिटी चाल चला बहुनाई। सो मेवरकना नच्चे पर्चे चुस्कुस्तु। सो इपड़ कलेक्शन अंत चूपा चूसे मुझे वीडियो कच्चे लाइक चेक शेयर चेक सब्सक्रेबा वाले सब्सक्रेबा अला सब्सक्रेबन पक्ने बेलैकन क्लीसते ना वीडियो अभी मिसक नोटिफिकेशन द्वारा वस्ताई। कुर्ता सेट वेदी इदे चाल चला बहुत इधे वीडियो वेसकना वेसकटे दी लिंक इवंस अड़गर। सो इदे चूप्चाल फस्ट। सो इध मन की क्लात वी सिल्क फैब्रिक टाइप डिफरेंट उंटी। सो मन के अंत रेयान प्लस सिल्क मिक्सिंग टाइप उ चाल चला बहुत। सो इध मन की मल्टी कलर कांबिनेशन तो अत कंप्लीट इला फ्लोरल डिजाइन अत वस्तु। सो इक चूस मन की फ्रंट वे मंच राउंड नेक इच्छा। सो नेक चुट्टा इला मन की मंच एंब्राइडरी वर्क इच्छी गोल्ड जरी तो मन की एंब्राइडरी वर्क वस्तु। सो वर्क अंत चूँ फिनिशिंग अंत चाला चला बहुत। सो इला मन की वस्तु वर्क अंत मन की बॉक्स शेप इला। नेक्स्ट मन की मिगता कुर्ती अंत इला फ्लोरल प्रिंट वस्तु अला सैड की मन की कट्स वस्तायी। सो दी स्लीव्स वे इला मन की 3/4 स्लीव्स इच्छा चूस कदा इलाइए इच्छा। नेक्स्ट बैक सैड मन की फ्लोरल प्रिंटे इच्छी। सो नेक्स्ट दी किंद पैंट चूपा पैंट वे इला मन की येलो कलर इच्छी फैब्रिक सेम मन की कुर्ती एदे फैब्रिक सेम अदे फैब्रिक उ। सो इदे फ्रंट पार्ट अंडी फ्रंट पार्ट इला उ बैक मन की एलास्टिक वस्तु। सो दी कूड़ी किंद वे इलाइए उ कंप्लीट प्लेन पैंटे इच्छा। नेक्स्ट दी दुपट्टा वे मन की इलाइए वस्तु मंच येलो कलर दुपट्टा इच्छार चूँ इला उ दीन पैन वे मन की सीक्वेंस वर्क वे अड़ा। सो चूस कदा इला लाइन्स लागा डिजाइन वस्तु। इधी फैब्रिक मन की काटन टाइप काटन फैब्रिक इच्छा। सो एज इला मन की गोटपटी लेस अने अटैच दुपट्टा लेंथ पर्फेक्ट उ शॉर्ट लेंथ अला ले। सो मन की कुर्ती एंत अदे लेंथ चाल चला बहुत। कुर्ता सेट नी 100% रिकमेंड कर्चे चुस्कुस्तु। ब्यूटिफुल कुर्ता सेट अंडी चाल चला बा नचिंदी। अंटे इंदुलो एंटंटे कंप्लीट सिंगल कलर उकते मंची लुक क्लासी लुक वेसुकुन्नट्टयिते। सो इदे मन की पैना इला येलो कलर चेप्पानु कदा सिंगल कलर मन की अंत। सो इला मंची येलो कलर इच्छा फैब्रिक मन की कॉटन सिल्क टाइप डिफरेंट गा उंटुंदी। इलांटिवि नेनु चाला कुर्तीस अयिते तेप्पिचानंडि अन्नी कूडा चाला चाला बागुंटायि आफ्टर वाश तर्वात कूडा। सो इलांटि फैब्रिक अयिते इच्चारु मनकि इला फ्रंट वच्चेसि राउंड नेक इच्चारंडि। नेक्स्ट दीनिपैन मीरु चूसिनट्लयिते मनकि इक्कड कंप्लीट गा वैट कलर तोनि मनकि प्रिंट वस्तुंदि वैट अंड गोल्ड मिक्सिंग तोनि इला मनकि प्रिंट अयिते इच्चारु। सो इला मन की कुर्ती अंत इला प्रिंट वस्तु। नेक्स्ट इक एड्जे बॉर्डर अटैच इला उ। नेक्स्ट दी स्लीव्स चूपा स्लीव्स वे इलाइार स्लीव्स की एड्ज इला मन की प्रिंट अने इच्छा। नेक्स्ट दी बैक साइड इला प्लेन अस्तु। सो दी किंद पैंट चूपा किंद वे मन की सेम पैना क्लॉथ सेम अला क्लॉथ डिजाइन चेसर। सो फ्रंट वे इलाइए उ बैक साइड मन की इलास्टिक उ। सो इन चूस मन की प्लाजो इच्छी। सो इंत लेंथ वस्तु अला दी बॉर्डर इच्छा चूस कदा इलाइए उ। सो नेक्स्ट दुपट्टा अंडी दुपट्टा मात्रम नाकु चाला चाला बा नच्चिंदी। इदेंटंटे ऑर्गांजा फैब्रिक काकपोते चाला स्मूथ गा चाला चाला बागुंदी। सो एंत सॉफ्ट गा अंटे मनकी शिफॉन फैब्रिक टाइप उंटुंदी अंत सॉफ्ट गा उंदी मंची लुक अयिते उंदंडी। सो चूस्तुन्नारु कदा मनकी इला अयिते उंटुंदी दुपट्टा। ई दुपट्टा लेंथ वच्चेसी पर्फेक्ट गा उंदंडी चाला बागुंदी 2.5 meters एग्जाक्ट गा उंटुंदी। सो दीनिपैन मनकी इला प्रिंट अनेदैते इच्चारंडी सेम मनकी कुर्ती पैन एला प्रिंट वस्तुंदो सेम अलाने प्रिंट वस्तुंदी अलाने एड्ज लो वच्चेसी मनकी इला बॉर्डर इच्चारु अंटे इदि कूडा प्रिंट वस्तुंदंडी। सो नेक्स्ट इला उंटुंदी इक्कड एड्ज लो कूडा मनकी प्रिंट अनेदैते इच्चारु।
సో దుపట్టా వచ్చేసి ఇలా ఇచ్చారండి. నెక్స్ట్ ఇక్కడ మీరు చూసినట్లయితే ఇలా ఫ్లవర్స్ కూడా వచ్చాయి మనకి. ఇలా ఫ్లవర్స్ డిజైన్ అయితే వస్తుంది. సో ఇలా టూ సైడ్స్ మనకి ఫ్లవర్స్ డిజైన్ అయితే ఇచ్చారండి. మిడిల్లో అంతా కూడా చిన్న చిన్న బూటీస్ వచ్చాయి. సో ఈ కుర్తా సెట్ ని నేను 100% రికమెండ్ చేస్తున్నానండి. మీకు కనుక నచ్చినట్లయితే మీరు పర్చేస్ చేసుకోవచ్చు. ప్రైస్ వచ్చేసి రీజనబుల్ అనిపించిందండి. 1300 చేంజ్ ఏమో ఉంది కానీ చాలా చాలా వర్త్ అనిపించింది. వేసుకుంటే కూడా చాలా మంచి లుక్ అయితే వచ్చింది. సో మీకు కనుక నచ్చినట్లయితే మీరు పర్చేస్ చేసుకోవచ్చు. 100% రికమెండ్ చేస్తున్నాను ఈ కుర్తా సెట్ ని నేను. ఈరోజు వీడియోలో మీకు చూపిస్తున్న ఈ కుర్తా సెట్స్ అన్నీ కూడా మీరు తీసుకోవాలనుకుంటే కింద డిస్క్రిప్షన్ లో నేను మై హాల్ ప్యాక్ స్టోర్ లింక్ అయితే ఇచ్చానండి. ఆ లింక్ ను గనక మీరు క్లిక్ చేసినట్లయితే డైరెక్ట్ గా పై స్టోర్ లోకి వెళ్ళిపోతారు. అందులో ఇప్పుడు చూపిస్తున్న ఈ కుర్తా సెట్స్ జ్యువెలరీ ఐటమ్స్ అన్నిటివి కూడా ఫొటోస్ ఉంటాయి. అలానే వాటి ప్రైస్ అయితే ఉంటాయండి. సో అందులో మీకు ఏదైతే నచ్చుతుందో దాన్ని జస్ట్ క్లిక్ చేసి మీరు పర్చేస్ చేసుకోవచ్చు. చాలా ఈజీగా షాపింగ్ అయితే చేయొచ్చు. కుర్తా సెట్ వచ్చేసి ఇదండి. ఇదేంటంటే కంప్లీట్ గా ప్యూర్ కాటన్ కుర్తా సెట్ అండి. చాలా చాలా బాగుంది ఇది. ఇదేంటంటే మనకి అనార్కలి మోడల్లో ఉంటుంది. సో చాలా ఎక్కువ గేర అయితే వస్తుంది. చూస్తున్నారు కదా ఇలా మనకి మంచి రెడ్ అండ్ వైట్ కలర్ కాంబినేషన్ తో ఉంటుందండి. సో ఇక్కడ నెక్ చూసినట్టయితే మనకి ఇలా క్రాస్ లో డిజైన్ చేశారు. ఇలా ఉంటుంది. ఇక్కడ మనకి ఇలా పోట్లీ బటన్స్ టైప్ అయితే ఇచ్చారండి. సో ఇక్కడ నెక్ పార్ట్ ఒకటి నాకు కొంచెం చిన్నగా అనిపించింది అండి. కొంచెం పెద్దగా ఇస్తే ఇంకా బాగుండేది. సో నేనేమనుకున్నానంటే వీటిని రిమూవ్ చేస్తే మనకి ఇక్కడ కొంచెం స్పేస్ అనేది అంటే కొంచెం నెక్ సైజ్ పెరిగినట్టు అనిపిస్తుంది అనేసి నేను అనుకుంటున్నాను. సో ఈ వీటిని అయితే రిమూవ్ చేద్దాం అనుకుంటున్నాను నేను. సో ఇలా మనకి రెడ్ పైన కంప్లీట్గా వైట్ కలర్ ప్రింట్ అయితే ఇచ్చారండి. చూస్తున్నారు కదా ఇలా ప్రింట్ అయితే ఇచ్చారు. సో క్లాత్ అయితే చాలా చాలా బాగుంది. క్వాలిటీ ప్యూర్ కాటన్ ఫ్యాబ్రిక్ ఇది. చూస్తున్నారు కదా అనార్కలి కుర్తా అన్నాను కదా. సో ఇలా అయితే ఉంటుంది. దీనికి కింద కూడా మనకి ఇలా అయితే ఇచ్చారండి. సో దీనికి స్లీవ్స్ వచ్చేసి ఇలా 3/4 స్లీవ్స్ ఇచ్చారు. స్లీవ్స్కి ఎడ్జ్లో కూడా మనకి ఇవైతే వస్తాయి. బ్యాక్ సైడ్ వచ్చేసి ఇలా అయితే ఉందండి. సో నెక్స్ట్ దీనికి దుపట్టా చూపిస్తాను. దుపట్టా వచ్చేసి మనకి ప్యూర్ కాటన్ ఫ్యాబ్రిక్తో అయితే ఇచ్చారు. చూస్తున్నారు కదా ఇలా వైట్ అండ్ రెడ్ కలర్ కాంబినేషన్తో ఉంటుంది. కంప్లీట్గా ప్యూర్ కాటన్ ఫ్యాబ్రిక్ ఇది. సో చూడండి కంప్లీట్గా మనకి ఇలా అయితే వస్తుంది. సో దుపట్టా కూడా చాలా చాలా బాగుందండి. కలర్ కాంబినేషన్ అంతా కూడా చాలా బాగుంది. నెక్స్ట్ కింద ప్యాంట్ చూడండి. ప్యాంట్ వచ్చేసి ఎలాస్టిక్ వస్తుంది మనకి ఫ్రంట్ బ్యాక్ అంతా కూడా. ఇది కూడా మనకి రెడ్ అండ్ వైట్ కలర్ కాంబినేషన్తో అయితే ఇచ్చారు. సో ఇలా ఉంటుంది ప్యాంట్ అంతా కూడా. సో ఓవరాల్గా కుర్తా సెట్ వచ్చేసి చాలా బాగుందండి. చెప్పాను కదా నెక్ ఒకటి కొంచెం నాకు తక్కువ అనిపించింది అనేసి అన్నాను కదా. సో వీటిని కనుక మనం రిమూవ్ చేసుకుంటే సరిపోతుంది నేనైతే అలా అనుకున్నాను. సో మీకు నచ్చితే మీరు తెప్పించుకొని వేసుకొని చూడండి. మీకు బాగానే ఉందనుకుంటే ఓకే మీరు వదిలేసేయచ్చు. సో ఇలా అయితే ఉంటుంది. వచ్చేసి జ్యువెలరీ ఐటమ్స్ కూడా తెప్పించాను అన్నాను కదా. ఇయర్ రింగ్స్ అండి. ఇయర్ రింగ్స్ చూస్తున్నారు కదా చాలా చాలా బాగున్నాయి. సో ఇవి తీసి చూపిస్తాను మీకు. ఇవి కంప్లీట్గా మనకి ఇలా గోల్డ్ కలర్లో అయితే ఉంటాయండి. మంచి బిగ్ సైజ్ ఇయర్ రింగ్స్ వచ్చాయి. ఇక్కడ కింద వచ్చేసి మనకి గోల్డ్ కలర్ చైన్స్ అయితే ఇచ్చారండి. సో చూస్తున్నారు కదా ఇలా స్టెప్ బై స్టెప్ టైప్ మనకి ఇలా చైన్స్ అయితే వస్తాయి. నెక్స్ట్ ఇక్కడ పైన మీరు చూసినట్టయితే కంప్లీట్గా కుందన్స్తో వస్తుందండి. కంప్లీట్ కుందన్ వర్క్ అయితే ఇచ్చారు. సో ఇక్కడ ఎడ్జ్లో కూడా మనకి గోల్డ్ కలర్తోనైతే వస్తుంది. సో బ్యాక్ సైడ్ వచ్చేసి ఇలా అయితే ఉంటుంది. సో ఇయర్ రింగ్స్ వచ్చేసి నిజంగా చాలా బాగున్నాయండి. నాకైతే చాలా బాగా నచ్చాయి. సో ఇవేంటంటే మనము మంచి పార్టీ వేర్ డ్రెస్సెస్ పైకి పెట్టుకోవచ్చు, లేదంటే మనము ఫ్యాన్సీ శారీస్ పైకి పెట్టుకున్నా కానీ చాలా మంచి లుక్ అయితే వస్తుంది. ప్రైస్ కూడా చాలా రీజనబుల్ అయితే ఉందండి. మీకు కనుక నచ్చినట్టయితే మీరు పర్చేస్ చేసుకోవచ్చు. చాలా చాలా బాగున్నాయి ఇవి. వచ్చేసి ఇక్కడ అయితే తెప్పించానండి. ఇది ఓపెన్ చేసి చూపిస్తాను. సో ఇలా ఉంటుంది. మనకి కంప్లీట్గా గోల్డ్ కలర్ ఫినిషింగ్లో అయితే ఇచ్చారండి. చాలా చాలా బాగుంది ఇది. వేసుకుంటే ఏంటంటే కంప్లీట్గా గోల్డ్ అనేసి నమ్ముతారు ప్రతి ఒక్కరు కూడా. అంత బాగుంది ఇది. మంచి గోల్డ్ కలర్ ఫినిషింగ్ వచ్చింది. ఇక్కడ వచ్చేసి మనకి సింగిల్ లైన్లో స్టోన్స్ అయితే ఇచ్చారండి. చూస్తున్నారు కదా ఇలా సింగిల్ లైన్లో స్టోన్స్ వచ్చాయి. చాలా నీట్గా చాలా చాలా బాగుంది. సో దీన్ని మనము ఇలా ఓపెన్ చేసి పెట్టుకోవచ్చు. చూస్తున్నారు కదా ఇలా ఓపెన్ చేయొచ్చు అండి. చాలా ఫ్లెక్సిబుల్గా ఉంటుంది. సో మనం ఇలా సింపుల్గా కుర్తీస్ పైకి అలా వేసుకోవచ్చు, లేకపోతే ఫ్యాన్సీ శారీస్ పైకి కూడా మనం పెట్టుకోవచ్చు అండి. చాలా బాగుంది ఇది. ఇది కూడా నేను 100% రికమెండ్ చేస్తున్నాను. సో మీకు కనుక నచ్చినట్టయితే పర్చేస్ చేసుకోవచ్చు. ప్రైస్ కూడా చాలా రీజనబుల్గా ఉంది.
చూసారు కదా అండి అమెజాన్ నుండి తెప్పించిన బ్యూటిఫుల్ కుర్తా సెట్స్ అన్ని కూడా. సో మీకు ఎవరికైనా ఏదైనా నచ్చినట్టయితే కింద డిస్క్రిప్షన్ లో నేను లింక్ అయితే ఇచ్చాను, ఆ లింక్ ద్వారా మీరు పర్చేస్ చేసుకోవచ్చు. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయని వాళ్ళైతే సబ్స్క్రైబ్ చేయండి. అలానే సబ్స్క్రైబ్ పక్కనే ఉన్న బెల్ ఐకాన్ క్లిక్ చేసినట్టయితే నా వీడియోస్ అన్ని కూడా మీకు మిస్ అవ్వకుండా నోటిఫికేషన్ ద్వారా వస్తాయి.